กราบสวัสดีกับเอฟซีพ่อใหญ่กานต์สู่ผู้สู่คนทั่วราชอาณาจักรเนาะครับเนาะ กราบสวัสดีกับเอฟซีชาวต่างประเทศนำ เอา พ่อใหญ่กานต์ก็คงอย่างที่ฮู้เนาะพี่เนาะ เพราะพ่อใหญ่กานต์ได้คลิปเต็มในส่วนของตึก สตง. ถล่มเมื่อวาน ด้วยฤทธิ์แรงของแผ่นดินไหวนะครับเนาะ ซึ่งเป็นปรากฏการณ์ทางธรรมชาติ หรือว่าอุทกภัย ธรณีพิโรธบ่ หรือว่าจั่งใด เพราะว่าเกิดแรงสั่นสะเทือนแผ่นดินไหว 7.7 ริกเตอร์ มันตะเล ประเทศพม่า พ่อใหญ่กานต์มีคลิปเต็มให้เบิ่งพี่น้อง ในช่วงที่ตึก สตง. ถล่มแบบคลิปเต็มๆ แล้วในส่วนนอกนั้นพ่อใหญ่กานต์ลงให้บ่ได้ หลังจากที่ตึกถล่มแล้วเนาะครับเนาะ เพราะว่ามีผู้สูญเสีย แล้วก็มันรันทดหดหู่ ก็เป็นอันว่าส่งกำลังใจไปให้คนที่อยู่ใน กทม. แล้วก็ที่ได้รับผลกระทบ ให้สู้ๆ ต่อไปแล้วกัน ดำรงชีวิตอย่างมีปลอดภัยเนาะครับเนาะ ก็เป็นห่วง เป็นห่วงอยู่พี่น้อง รันทดหดหู่เนาะครับเนาะ เวลาเบิ่งแล้ว แล้วอีกอย่างหนึ่งก็คือ ตอนนี้โลกเฮานี่มันจักเป็นหยังล่ะพี่น้อง เพราะว่าอิหยังจะเกิดก็เกิด อิหยังจะ อันนี้ก็มันก็บ่เคย สิ่งที่บ่เคยเกิดขึ้น มันก็เกิด สิ่งที่บ่เคยเห็น เฮาก็จะได้เห็น สิ่งที่เฮาบ่ฮู้ เฮาก็จะได้ฮู้ เพราะฉะนั้นแล้ว พ่อใหญ่กานต์ว่าความรุนแรงของทางธรรมชาตินี่ ประเมินค่าบ่ได้เนาะครับเนาะ แบบบ้านพ่อใหญ่กานต์ตอนนี้ก็เบิ่งแต่ละ น้ำแห้งขอดเบิด บ่ทันฮอดเดือนเมษา ปีกายนี่ฮอดเดือนเมษาเด้ น้ำก็ยังหลายอยู่ แต่ว่ามาปีนี้ รู้สึกว่าน้ำมันบกเร็ว มันแห้งเร็ว เดี๋ยวพ่อใหญ่กานต์จะถ่ายเทิงๆ ฝั่งเทิงๆ ให้เบิ่ง แห้ง อันนี้ทางใต้มันเนาะครับเนาะ ทางเทิงๆ นี่ก็แห้งๆ เบิดเลย เบิ่งติล่ะ แห้งเบิดเลย นี่ เบิ่งติล่ะ แห้งเบิด แห้งขอดเบิดละ น้ำก็ได้เนาะครับเนาะ นี่พี่น้อง แห้งเบิดเบิดนี่ ในส่วนของโซลาร์เซลล์ก็เปิดบ่ได้แล้ว เพราะว่าผู้นำชุมชน ผู้นำตำบลเพิ่นก็ขอความร่วมมือในการเปิดปิดแล้วเนาะครับเนาะ บ่ต้องไปเปิดแล้ว เดี๋ยวสำมืดมันจะเสีย เพิ่นว่า งัวควายก็บ่ฮู้ว่าสิกินหยังบัดนี้ แห้งแก๊กบัดนี้ ดินก็ได้ หม่องที่เฮาปล่อยน้ำนี่มันก็จะเขียวๆ อยู่ อีกจักหน่อยก็แห้งเบิดละ เพราะว่าบ่ได้เปิดน้ำแล้ว เฟี้ยงเฟิ้งกินไปหั่นละ งัวก็ได้เนาะครับเนาะ แต่ว่าของพ่อใหญ่กานต์ปล่อยแล้วทางพุ้น เอาไปเบิ่งแฟ้มภาพ แฟ้มข่าวพี่น้อง ในส่วนของที่พ่อใหญ่กานต์แจ้งเนาะครับเนาะ ไปเบิ่งในส่วนของตึก สตง. จตุจักรถล่มซะก่อน แล้วก็ไปติดตามในส่วนของเรื่องพยากรณ์อุตุที่เพิ่นแจ้งเตือนประกาศมาเนาะครับเนาะ วันที่ 28 ถึงวันที่ 2 เมษา โดยเฉพาะจังหวัดที่อยู่ทางภาคอีสาน ยิ่งอำนาจเจริญนี่ จะโดนก่อนหมู่ว่าซั่น เพิ่นว่า 28 29 เนี่ย ฝนสิลงมา พายุฤดูร้อน จะได้รับผลกระทบกัน เอาไปเบิ่งแฟ้มภาพแฟ้มข่าวพี่น้อง เฮ้ย โดนแล้ว แท็กซี่ แท็กซี่ ไปค่ะ วิ่งเข้าฝุ่นค่ะ ถล่มเลย ไปค่ะ ฝุ่นค่ะ รีบวิ่งค่ะพี่ ถล่มสารนะ ไปค่ะพี่ วิ่งค่ะ มันฝุ่นค่ะ นี่ก็เป็นที่น่าสนใจอยู่นี่ เป็นที่น่าติดตามอยู่ สถานการณ์บ้านเมืองก็ได้ หรือว่าสถานการณ์ทั่วโลกก็ได้เนาะครับเนาะ เพราะว่ายิ่งประเทศเพื่อนบ้านเฮานี่ ประเทศไอ้อิหยังอะ ประเทศพม่านี่ อุ้ย ความเสียหายก็หลายเติบคือกันเด้พี่น้อง ความเสียหายหลายเติบคือกันเด้ แต่ว่าแถวโซนภาคอีสานบ้านพ่อใหญ่กานต์ อำนาจเจริญ บ่ได้รับผลกระทบ มิดจัดเลย บ่มี มีแต่จังหวัดอุบลบ่ที่ได้รับผลกระทบ แต่ว่ามันก็บ่หลายเนาะครับเนาะ บ่รุนแรง บ่รุนแรง นั่นแหละพี่น้อง พ่อใหญ่กานต์ว่ามันเอาหยังแน่นอนบ่ได้เลยเนาะครับเนาะ เพราะว่าขนาดเมื่อวานนี่น้ำในหนองสาแน่ น้ำในแม่ห้วยน้ำลำคลองแน่ ตึกบางหม่องที่อยู่เทิงๆ สูงๆ ชั้น 20 สระว่ายน้ำเพิ่นก็ยังกระเพื่อมเบิดเนาะ น้ำร่วงลงมาข้างล่างเบิดนี่นะ โอ้ย เบิ่งข่าวเมื่อวานนี่แผ่นดินไหวในใจอ้าย โอ้ย หลายๆ เต็มเฟซเต็มอันนี้หนึ่งพี่น้องเนาะ ข่าวสนั่นโซเชียลอยู่ ก็ติดตามกัน ติดตามกันไปเรื่อยๆ พี่น้อง เพราะว่า แต่ว่าก็เฝ้าระวังในส่วนของอาฟเตอร์ช็อกนำเนาะครับเนาะ เพิ่นว่าภายใน 24 ชั่วโมง ก็ยังมีโอกาสอยู่ ยังมีโอกาสที่จะเกิดอาฟเตอร์ช็อกอยู่ว่าซั่นน่ะ ในส่วนของน้ำทะเลที่ใกล้เคียงที่จุดมันตะเลก็น้ำหดแห้งไปแบบกะทันหัน ย้านสึนามิเกิดขึ้นมาว่าซั่น เพิ่นว่า ก็ให้เฝ้าระวังเด้อ มีพี่มีน้องก็โทรหากันพี่น้อง ตอนนี้นะครับเนาะ แต่ว่าโซเชียลมันก็ไปไกลแล้ว ทีนี้มาเบิ่งในส่วนของอุตุที่เพิ่นแจ้งประกาศแจ้งเตือนมาว่า ระหว่างวันที่ 28 มีนาถึงวันที่ 2 เมษา จะเกิดพายุไต้ฝุ่นภาคอีสานตอนบน หรือว่าภาคอีสานจังหวัดอุบลราชธานี อำนาจเจริญ ยโสธร มหาสารคาม จะได้รับอิทธิพลก่อนหมู่ จะได้รับผลกระทบก่อนหมู่ พายุโซนร้อน ตกก็ตกเนาะครับเนาะ พ่อใหญ่กานต์ว่าตกก็ตกโลดนะ เพราะว่ามันแห้งแล้งโพด แล้วก็ฝนมันบ่ตกมามื้อนั้นคราวเดียว จากหั้นก็บ่ตกอีกเลยนะ หญ้าจะได้ซุ่มแน่เนาะครับเนาะ ไถก็บ่เข้าเด้นี่ เพราะว่าหลังสงกรานต์นี่เฮาก็จะไถ นาหว่านก็จะเริ่มเฮ็ดละ พฤษภานี่ พฤษภานี่ก็จะเริ่มเฮ็ดนาหว่านอีกละ นี่ เพราะฉะนั้นแล้วก็ถ้าตกลงมามันก็จะไคอยู่เนาะครับเนาะ ดินก็ซุ่ม ไถได้ง่ายแล้วเด้อบัดนี้ ถ้ามันไถได้ก็ไถก่อนสงกรานต์นี่ ไถฮุดไว้ หลังสงกรานต์มากับพ่อใหญ่กานต์ว่าก็จะจัดการในการหว่านเลยเนี่ยนะ เพราะว่านาซุ่ม นาหลุบ นาลุ่ม นาอันนี้นี่ มันเฮ็ดยากเด้ เวลาฝนมาแล้ว เวลาฝนมันต่อเนื่องมา ฝนมาเร็วจังซี่นี่ มันจะเฮ็ดยากเนาะครับเนาะ มันจะเฮ็ดยาก ก็เลยว่าจะฟ้าวเฮ็ดจักหน่อยปีนี้ จะนาหว่านหรือนาหยอดก็ว่ากันไป เบิ่งการเฮ็ดนำ แล้วก็มีเวลาเฮ็ดบ่นั่นน่ะ ถ้ามีเวลาเฮ็ดก็เฮ็ดให้มันดีๆ หั่นล่ะ ถ้าบ่มีเวลาเท่าใดก็เฮ็ดนาหว่านไปเนาะครับเนาะ บ่เป็นหยังดอก เอาไปรับชมแฟ้มภาพแฟ้มข่าวคือเก่าพี่น้อง ว่าเป็นจังใดเนาะครับเนาะ เป็นจังหวัดแรกในช่วงภาคตะวันออกเฉียงเหนือ เตรียมตัวรับพายุฤดูร้อนในวันพรุ่งนี้ ซึ่งฝนชุดนี้จะเคลื่อนที่มาจากประเทศ สปป.ลาว โดยคาดว่าจะเคลื่อนที่เข้าภาคตะวันออกเฉียงเหนือ บริเวณจังหวัดมุกดาหารเป็นจังหวัดแรกในช่วงเย็นๆ ในวันพรุ่งนี้ จากนั้นฝนจะเคลื่อนที่ไปที่อำนาจเจริญ อุบลราชธานี ร้อยเอ็ด ศรีสะเกษ สุรินทร์ มหาสารคาม บุรีรัมย์ นครราชสีมา ขอนแก่น บางส่วน และจังหวัดชัยภูมิ ฝนชุดนี้ไม่เข้าจังหวัดที่อยู่ในเขตภาคกลาง เขตภาคกลางฝนจะเข้าในวันอาทิตย์ และภาคตะวันออกก็เช่นเดียวกัน ฝนจะเข้าในวันอาทิตย์ที่ 30 มีนาคม ให้เฝ้าระวังเด้อพี่น้องเด้อ ให้เฝ้าระวังแล้วก็กดติดตามไว้ ระหว่างวันที่ 28 29 ที่อุตุเพิ่นแจ้งเข้ามา แล้วก็ผู้เชี่ยวชาญเพิ่นแจ้งเข้ามาเนาะครับเนาะ ว่าพายุจะเกิดพายุฤดูร้อน พ่อใหญ่กานต์ขออย่างเดียวก็คือ อย่ามีลม ตกแฮงๆ โลด บ่ได้ย้านเลย ตกแฮงๆ โลด แต่ว่าย้านอย่างเดียวก็คือลมพี่น้อง ถ้าลมมา มัน โอ้ มันหลังคาเปิดแหน่ ไม้เมื่อยเหล็กเลิกหักเบิดนี่ล่ะเนาะ หลังคงหลังคาเฮาบ้านพังเป็นแถบๆ แบบนั้นก็ โอ้ เป็นตาย้านอยู่เด้แบบนั้นน่ะ บ่อยากให้มีเลยแบบนั้นน่ะ บ่มีซะดีกว่า เอ้า ผ่านได้ก็ผ่านไปเลย อย่างนั้นดีกว่านะครับเนาะ โดนแต่หางมันก็ให้โดนแต่ลมน้อยๆ แล้วก็ฝนตกแฮงๆ นี่ เดี๋ยวโอเคอยู่แบบนั้นเนาะครับเนาะ แต่ว่าไผก็บ่อยากให้เกิดหรอกแบบนั้น วาตภัย ก็เบิ่งว่าความรุนแรงมันระดับไหนเนาะครับเนาะ เพราะตอนนี้อุตุก็ประกาศเตือนออกมาเป็นฉบับที่ 2 ที่ 3 แล้ว ก็ให้เฝ้าติดตามไปนำหั่นละ เพราะว่าถ้าเฮาบ่ติดตามไป เฮาก็บ่ฮู้วันเวลาว่าเฮาจะออกบ้านจั่งใด หรือว่าเฮาจะป้องกันจั่งใดเนาะครับเนาะ เฝ้าระวังจั่งใด บอกลูกบอกหลานเฮาจั่งใด ว่าพายุมันจะเข้าช่วงไหนช่วงไหนเนี่ยนะ เดี๋ยวพ่อใหญ่การจะอัปเดตให้เบิ่งพี่น้อง ถ้าฝนฟ้ามา หรือว่ามันเป็นไปตามที่อุตุ ที่เพิ่นแจ้งประกาศเตือนมา พ่อใหญ่การก็จะอัปเดตให้เบิ่งนะครับเนาะ คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้สวัสดีครับ